ދަނޑިވަޅަކީ ކޮވިޑްގެ ހާލަތު އަނެއްކާވެސް ގޯސްވެ، އަލުން މާލެ ފުރަބަންދު ކުރަން ޖެހިދާނެ ކަމަށާ، ފިޔަވަޅުތައް އަނެއްކާވެސް އިހުނަށްވުރެ ހަރުކަށި ކުރަން ޖެހިދާނެ ކަމަށް ސިއްހީ މާހިރުންނާ ސަރުކާރުން ވެސް އަންގާ އިއުލާން ކޮށްފައިވާ ދަނޑިވަޅެއް. ނަމަވެސް މި ދަނޑިވަޅުގައިވެސް ފެންނަމުން މިދަނީ ކޮންމެ ދުވަހެއްގަ ކަހަލަ ގޮތަކަށް، ޚާއްޞަކޮށް މި ފަހަކަށް އައިސް ކޮންމެ ހުކުރު ދުވަހެއްގަ ސިޔާސީ ޖަޒުބާތެއްގަ ޖެހި، ހާލަތުގެ ހައްސާސްކަން ހަނދާން ނެތި މަގުމަތީގަ އެއްވެ މުޒާހަރާ ކުރާ މަންޒަރު. މި ފާހަގަކުރަނީ ސިޔާސީ ގޮތުން މިއަދު އިދިކޮޅުގަ ތިއްބެވި ފަރާތްތަކުން ނުވަތަ ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަނުން އިސްނަގައިގެން އާއްމުކޮށް، ކޮންމެ ހުކުރު ދުވަހެއްގަ މަގުމަތީގަ ކުރަމުން އަންނަ ސިލްސިލާ މުޒާހަރާތަކުގެ ވާހަކަ. އެ މުޒާހަރާތަކުން އާއްމު ރައްޔިތުންގެ ކަމުގައިވިޔަސް، އިދިކޮޅު ސަޕޯޓަރުން ކަމުގައިވިޔަސް، ނުވަތަ އިދިކޮޅަށް ތާއީދުކުރާ ސިޔާސީ އެކްޓިވިސްޓުން ކަމުގައިވިޔަސް، އެ ނިކުންނަނީ ހަމައެކަނި ސިއްހީ ގޮތުން އަދުގެ ހާލަތު ހަނދާން ނެތިގެންނޭ ބުނުމުގެ ފުރުސަތެއް ނެތް. ހަމަގައިމުވެސް ކޮވިޑުގެ ހާލަތުވެސް ސިޔާސީ ކޮށްލާ، ރައްކާތެރިވުމަށް އަޅާފައިވާ ފިޔަވަޅުތައްވެސް އެއީ ސިޔާސީ ބޭނުމެއްގަ އަޅާފައިވާ ފިޔަވަޅުތައް ކަމަށް ނިންމާ، ކޮވިޑުގެ ސަބަބުން ރާއްޖޭގެ ހާލަތު މިވަގުތު އޮތީ ނުރައްކަލުގަ ނޫންކަމަށް ގަބޫލުކޮށްގެން ނިކުންނަ ފަރާތްތައްވެސް އޭގެ ތެރޭގަ ހިމެނޭ. މިހެން ފާހަގަކުރަން ޖެހެނީ އެ އެއްވުންތައް ހުއްޓުވުމާ މުޒާހަރާ ރޫޅާލުމަށް ހަރަކާތްތެރިވާ ފުލުހުން އެ މުޒާހަރާތަކަކީ ގާނޫނާ ޚިލާފު މުޒާހަރާތަކެއް ކަމަށް ނުވަތަ އެއީ ގާނޫނާ ޚިލާފު އެއްވުންތަކެއް ކަމަށް ތަކުރާރުކޮށް ބުނަމުން ދިޔަ ނަމަވެސް، މުޒާހަރާ ދޫކޮށްދާން ދެކޮޅު ހަދާ ބޮޑާހާކާ ބަޔަކު އޭގެ ތެރޭގަ އުޅޭތީ. މުޒާހަރާ ދޫކޮށް ދިޔުމަށް ތަކުރާރުކޮށް ނަސޭހަތްތެރިވީ ނަމަވެސް، ފުލުހުންނާ ޖަދަލުކޮށް މި ދަނޑިވަޅުގަ އެއްވެ އުޅުން މަނާވަނީ ކޮން ގާނޫނަކުންތޯ ސުވާލު އުފައްދާ މީހުންވެސް ވަކި މަދެއް ނޫން. ކޮންމެއަކަސް ފާހަގަކުރަން މިއުޅޭ ވާހަކަޔަކީ މުޅިއަކުން އަދި ގާނޫނުގަ އެކަން އޮތްގޮތާ ނުވަތަ މުޒާހަރާގެ ބައިވެރިން ފުލުހުންނަށް ނުކިޔަމަންތެރިވާ ވާހަކަ އެކަންޏެއް ނޫން. އޭގެ އިތުރަށް މުޒާހަރާ ކުރަމުންދާ ވަގުތު މުޒާހަރާގެ ތެރެއިން ފެންނަ ދެކޮޅު ނުޖެހޭ ނުވަތަ މުޒާހަރާގެ މައުޟޫޢާ ޚިލާފު ކަމެއްގެ ވާހަކަ. މި ފަހުން އައިސް އިދިކޮޅުން ކުރާ ސިލްސިލާ މުޒާހަރާތަކުގެ މަޤްޞަދެއްގެ ގޮތުގަ އިދިކޮޅުން ފާހަގަކުރާ ކަމަކީ، މި ސަރުކާރުން ބޯހިޔާވަހިކަމުގެ ހައްގު ބައެއްގެ އަތުން ނިގުޅައިގެން މައްސަލަ ނުވަތަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ، ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ފައްޓަވައިދެއްވި ހިޔާ މަޝްރޫޢުގެ ދަށުން އަޅާފައިވާ ފްލެޓްތައް އޭގެ ހައްގުވެރިންނަށް ދިނުމުގަ މި ސަރުކާރުން ނާއިންސާފުން ޢަމަލުކުރި މައްސަލަ. މުޒާހަރާ އިދިކޮޅުން އިއުލާން ކުރަނީވެސް އެ މައްސަލަ ހުއްޖަތަކަށް ހަދައިގެން. ކޮންމެއަކަސް މަގޭ ފްލެޓް ކޮބާގެ ނަމުގަ މުޒާހަރާ ކުރުމަށް ނިކުމެ މަގުމަތީގަ އެންމެ ފުރަތަމަ އަޑުއުފުލާ ފެންމަތިކުރަން ފަށަނީ މި ފާހަގަކުރި މައްސަލަތައް. ހައްތަހާވެސް ފްލެޓުގެ މައްސަލަ، ބޯހިޔާވަހިކަމުގެ މައްސަލަ، އިންސާނީ ހައްގެއް ނުލިބި ނިކަމެތިވުމުގެ ސަބަބުން ރައްޔިތު މީހާ މަގުމަތިވާ މައްސަލަ. ނަމަވެސް އެއްވުން ރޫޅާލުމުގެ މަސައްކަތް ފުލުހުން ފެށުމާއެކު ދެން މުޅިން އެއްކޮށް މުޒާހަރާގެ ކުލަވަރު ތަފާތުވޭ. ގޮވާ ގޮވެލި ތަފާތުވޭ. ކިޔާ ބަނދިވަރުވެސް މުޅިން ތަފާތުވޭ. ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށް ނުވަތަ އެ ހައްގު ހޯދުމަށް ނުކުތް މުޒާހަރާގެ ބައިވެރިންނަށް މައުޟޫޢު އޮޅި، ސިޔާސީ ޖަޒުބާތުގަ ޖެހި އޮޔާ ގެންދަން ފަށާ. ރާގު މުޅިން ބަދަލުވެ ދެން ގޮވާ އަޑު އިވެނީ ރައީސް ޔާމީން މިނިވަން ކުރުމަށް. ރާގު ބަދަލުވެ ގޮވަން ފަށަނީ ރައީސް ޔާމީނަށް ސަރުކާރު އަނިޔާކުރާ ވާހަކަ. އެމަނިކުފާނަށް ތައުރީފްގެ ބަސްތައް ބަންޑުންކޮށްލާ، ރައީސް ޔާމީންގެ އޯގާތެރިކަމާ ގެނެސްދީފައިވާ ތަރައްގީގެ ވާހަކަތަކުން މުޅި މަގުމަތި ދިޔަބޮޑުކޮށްލާ. މިހެން ކަންތައް ދިމާވީ ހަމައެކަނި އެންމެ އެއްވުމެއްގައެއް ނޫން. މަގޭ ފްލެޓް ކޮބާގެ ނަމުގަ އިދިކޮޅުން މިފަހުން ބޭއްވި ކޮންމެ މުޒާހަރާއެއްގައިވެސް ފެނުނީ މި މަންޒަރު. މިހާ ހިސާބުން ހަމަ ހަގީގަތުގައިވެސް ސުވާލު އުފެދޭ. އެއީ އެ މުޒާހަރާތައް ކުރުމަށް ނިކުންނަނީ ހަމަ ހަގީގަތުގައިވެސް ފްލެޓު ނުލިބިގެން ބާއޭ އުފެދޭ ސުވާލު. ނުވަތަ އެއީ މަގުމައްޗަށް ނުކުމެ ހާލަތު އިތުރަށް ނުރައްކާ ވެދާނެކަން ގަބޫލުނުކޮށް، އެއްވުން ބާއްވާ މަސްލަހަތު ނަގާލަން ދައްކާ ހުއްޖަތެއްތޯ އުފެދޭ ސުވާލު. ދެން އެހެން ނޫންނަމަ މިކަމުގަ އަޅުގަނޑުގެ ނަޒަރު އައްސަވާ. އަހަރެންގެ ނަޒަރުގަ އެއީ ހަމަ ސިޔާސީ ގޮތުން އިދިކޮޅުގަ ތިބި ފަރާތްތަކުން ސިޔާސީ މަސްރަހު ހޫނުކޮށްލާ ހަލަބޮލި ކޮށްލުމަށް މުޒާހަރާއެއް ކުރުމަށް ދައްކާ ހުއްޖަތެއް. އެއިން ކޮންމެ މުޒާހަރާއެއް ކުރުމުގަ ބޯހިޔާވަހިކަމާ ފްލެޓުގެ ވާހަކައިން ހުއްޖަތެއް ދެއްކި ނަމަވެސް، ފަހަތުގަ ވަނީ އެންމެ މަޤްޞަދެއް. އެއީ ރައީސް ޔާމީން މިނިވަން ކުރުމަށް ގޮވާލުން.